저도 일본에서는 외국인으로 살고 있습니다. 私も日本において外国人として暮らしています。 그래서 비자를 받으면서 살고 있죠. ですので、ビザを受けながら暮らしています。 비자를 받으시는 분들은 얼마나 사는 게 힘든지 아실 거예요. ですので、ビザを持っている方々はですね、どれくらい日本の生活が大変なのかわかると思います。 힘들다기보단 되게 까다롭죠. 大変というよりは、面倒くさいことがありますよね。 재류 기간이 짧으면 저 같은 경우는 핸드폰도 못 사요, 할부로. 在留期間が短ければですね、私の場合は、その期間が短いので、携帯も自由に使えません。 그러니까 할부로 구매를 못 하게 해요. 뭐 안 갚고 도망갈 수도 있으니까. 分割で携帯を買うことができません。払わずに逃げることもあるので、 또 은행에 계좌를 열으려고 이렇게 했는데 그 기간이 짧다고 연장하고 와서 계좌를 열으래요. そして、銀行の口座を開設したいんですけれども、期間があんまり残っていないので、それを更新して、それから来てくださいと。 근데 만약에 그런 제가 예를 들어 뭐 일본인으로 귀화를 했다라고 치면요. もしも、そういう私が日本人として帰化したとしましょ 같은 일 앞에서 똑같이 행동할 필요가 없어요. う。ならば、同じことの時にですね、同じような行動をする必要はありま 뭐 せん。 어떻게 할지 걱정한다든지 またどうすればいいのか悩む必要もありませんし、 어떻게 할까 준비를 하고 계산을 한다든지 またどうすべきかと準備したり、計算したり、 그럴 필요가 없어요. そのようなことがいらなくなります。 나 일본 사람이야. 私は日本人だ。 아니 넌 아무리 봐도 한국 사람처럼 생겼는데? いや、あなたはいくら見ても韓国人のようだよ。 아니야 그래도 나 일본 사람이야. いや、それでも私は日本 그렇게 人だ。 완전히 바뀌게 돼요. そのように完全に変わります。 여러분들이 하나님의 자녀가 되었다는 것은 皆さんが 그렇게 완전히 바뀐 거예요. 神の子供となったということは、このように完全に変わったことです。 여러분 주변에 일어나는 모든 상황을 해석하는 방법이 완전히 바뀐 거예요. 皆さんの周りで起こっているすべてのことを解釈する方法が完全に変わったわけです。 그래서 신앙의 발판 우리가 시작할 때 제가 한 가지 미션을 드렸어요. ですので、この信仰の土台のメッセージを始めるときに皆さんに一つのミッションを、渡しました。 말씀으로 생각할 수 있는 생각법. 御言葉で考えられる考え方。 모든 상황 앞에서 이 말씀으로 생각을 해서 새롭게 해석을 해야 돼요. すべてを御言葉の前で考えて新しく考えなくなりません。 그걸 실제적으로 우리가 사용할 수 있고 생각할 수 있는 게 10가지 발판입니다. それを実際に、考えられてまたできることが10個の土台で 이제 す。 여러분들이 오늘이 지나면은 10가지 발판은 어느 정도 다 이렇게 가지고 계실 거예요. 今日が終わったらですね、皆さんがこの信仰の土台ある程度は手にすることができます。 그럼 앞으로는 여러분들 눈앞에 일어나는 모든 상황에 대해서 이 10가지 발판으로 해석을 하셔야 돼요. ですので、これから起こるすべての状況を置いて、この10個の信仰の土台の上で考えなければなりませ 우리가 ん。 지난주까지 6가지를 봤어요. 先週まで6つを一緒に見ました。 하나님의 주권, 神の主権、 하나님의 방법, 神の方法、 하나님의 역사, 神の働き、 하나님의 보증, 神の保証、 하나님의 성전, 神の神殿、 그리고 하나님의 계획. そして神の計画。 여러분들이 이거 진짜로 중요한 거예요. 皆さん、これは本当に非常に大事です。 절대 놓치지 마세요. 絶対逃さないで 그리고 く 오늘 ださい。 마지막 4가지를 할 겁니다. そして今日は最後の4つです。 그중 첫 번째가 하나님의 통치예요. その中の1つ目が神の統治です。 창조주 하나님은 모든 피조물을 다스리세요. 創造主である神はすべての被造物を治められています。 우리 인간의 생사화복까지도 주장하고 계세요. 人間の生死、下福までも、神様がそう治めていま 우리가 す。 살고 죽는 거, 私たちが生きて死ぬことを、 우리에게 있는 불행이나 축복, 私たちにある不幸だったり祝福、 그 모든 것을 사실 하나님이 지금도 주관하고 통치하고 계세요. このすべてを主が主管なさっていて統治されています。 제가 이렇게 적어놨어요. ですので私がこのように書いておきました。 모든 피조물을 미세 조정하시는 하나님이라고요. すべての被造物を微調整される神と。 히브리 3장 4절에 보니까 만물을 지으신 이가 하나님이다라고 분명히 얘기를 하세요. ヘブル3章4節を見ますと、すべてのものを作られたのは神ですと確かに書いてあります。 우리가 들고 있는 스마트폰이 대단해요. 私たちが持っている携帯がものすごいものです。 우리보다 머리가 좋아요. 私たちよりも頭がいいです。 그런데 그걸 만든 사람이 있어요. しかしそれを作った者がいます。 그리고 아무리 좋지만 예를 들어 그 안에 있는 작은 선 하나만 끊어져도 움직이지 않아요. しかしいくらいいものであっても、その携帯の中の線一本でも切れたら動けません。 이 세상에 모든 것이 설계된 대로 움직여야 문제가 없어요. この世のすべてのものは設計された通りに動いてこそ問題がありま 그건 せん。 건물도 그렇고요. それは建物もそうです。 우리가 먹고 있는 음식도 그렇잖아요. 食べている食べ物もそうです。 하나님이 지으신 우리 태양, 달, 지구만 한번 보겠습니다. 神が作られた太陽、月、
地球だけ見ましょう。 실제로 태양이라는 건 달보다 400배가 크대요, 크기가. 実際、太陽というのはですね、月よりも、そのサイズが400倍大きいということです。 그런데 거리가 달이 지구에서 달까지의 거리가 태양까지의 거리가 400배나 태양이 더 멀리 있대요. しかし、地球が月よりも、太陽までの距離がですね、400倍遠いということです。 그래서 우리 지구에서 보면은 같은 크기로 보여요. ですので、地球から太陽も月も同じサイズのように見えます。 그런 달이 지구에서 조금만 멀어지거나 가까이 있으면 지구에서 생물체가 살 수가 없대요. そのような月がですね、地球よりも少し、遠くなったり、近くなったら、その、生物体が、生きられないということです。 우리 지구에 보면 바다에 보면요, 이렇게 밀물이 있고 썰물이 있잖아요. こう地球にですね、こう波があるんですね。 치키시오, 미치시오. 引き潮、満ち潮というのがありますね。 그게 왜 일어나는 거냐면 우리 과학 시간에 배웠잖아요. それがなぜ起こっているのか、科学の時間に学びましたね。 여러분 기억은 못해서 여러분 배웠어요. 皆さん、覚えてないだけであって学んでます。 이 달과 태양이 지구가 서로 땡기는 힘 때문에 일어나는 거잖아요. それは太陽と、月がこう引っ張っている力によって起こることです。 그 위치나 힘이 조금이라도 틀어지는 순간 지구는 물바다가 된대요. その位置と力が少しでも、それることによって地球はもう、洪水の状態になります。 또 지구가 지금 스스로 돌고 있잖아요. 今地球が自転していますね。 그래서 사계절도 있는 것이고 ですので4という季節もあります。 또 밤도 오고 낮도 와요. そして夜も昼もあるわけです。 그런 지구가 도는 속도가 시속 1600km래요. その地球が回っている、その速度というのはですね、時速1600キロだということです。 우리는 전혀 못 느끼죠. 私たちは全く気づいて 근데 感 이 じていません。 지구가 돌아가는 속도가 조금이라도 빨라지거나 조금이라도 느려진다면 しかしこの地球が回っているその速度が少しでも速かったり遅かったらですね、 똑같이 지구에서 어떤 생명체도 살 수가 없대요. 同じくこの地球上においてどのような生物体も生きられません。 우리가 눈에 확 들어오는 태양과 달을 봐도 그래요. 私たちの目にすぐつく太陽も月もそうなんです。 모든 생명체를 창조 원리대로 지금도 하나님이 움직이고 계세요. すべての生命体を神様の同じ原理によって動かされています。 통치하시고 지금도 세상을 다스리고 계세요. 統治されて今も神様が治められています。 성경에는 참새 한 마리도 하나님의 허락 없이 땅에 떨어질 수 없다라고 말씀하세요. 聖書には神様の許しなければスズメ一匹も一羽も地に落ちることがないということです。 자, 그런 통치 속에서 そのような統治の中に 하나님은 완벽하게요. 神は完璧に 구원의 사역을 위해 지구의 역사도 조정하고 계세요. 救いの働きのために地球のこの働き、歴史も動かしています。 여러분들이 성경의 관점으로 한번 세계사를 보면요. 皆さんが聖書の観点で世界史を見ますと、 놀라운 정도로 하나님이 역사를 완벽하게 움직이세요. 神様が驚くほど歴史を完璧に導いてくださってい 한번 ます。 그런 기회가 있으신 분들은 성경으로 보는 세계사 같은 걸 한번 봐보세요. 皆さん、時間がある方はですね、聖書で見る世界史を見てみてください。 상상도 못할 정도로 하나님이 하나하나 움직이고 계세요. 想像すらできないくらい、神がすべてを一つ一つ収められています。 왜요? なぜですか？ 구원 사역을 위해서요. 救いの働きのためです。 예수님을 적절한 때에 보내시기 위해서 イエス様をちょうどいい時に送られるため 또 に、 모든 나라에게 복음을 전달하시기 위해서 またすべての国に福音を述べ伝えられるように、 우리가 누가복음 2장만 봐도요. ルカ2章だけ見てもですね、 거기 보면 가이사 황제의 명령으로요. そこを見ますと、カエザル皇帝の命令によって、 로마가 정복한 모든 나라의 사람들이 주민등록을 하라는 명령이 떨어져요. ローマによって征服されたすべての国の住民がですね、登録をしなければなりません。 그때 당시 나사렛이라는 지역에서 살았던 요셉 마리아라는 사람이 있어요. その時にナザレの町に住んでいるヨセフとマリアという人がいます。 그때 마리아는 예수님을 임신한 상태였어요. その時にマリアはイエス様を身ごもっている時 그런데 でした。 주민등록을 하라는 명령이 떨어졌기 때문에 しかし、住民登録をしなければならない命令があるので、 어쩔 수 없이 무거운 몸을 가지고 자기 고향인 베들레헴으로 내려가요. 仕方なく、本当に身が重いですけども、ベツレヘムの方に住民登録しに行きます。 결국 그 베들레헴에서 예수님을 낳게 돼요. 結局、そのベツレヘムでイエス様を産むことに、出産することになります。 근데 사실
그 사건의 몇백 년 전에요. しかし、その事件の何百年前にですね、 성경은 그리스도께서 베들레헴에서 나실 것이다라고 예언을 하고 있어요. 聖書はイエス・キリストがベツレヘムで生まれると予言していま 그 す。 어떤 고고학자도 부정을 못해요. これはどのような考古学者も否定できない事実 이미 です。 그 책이 이 성경의 사본이 몇백 년 전에 있었다는 게 이미 역사적으로 증명이 되어 있기 때문에 これはこの事実がもう何百年前にこの事実があるということが証明されたから 자, です。 그런데 만약에요. しかしですね、 가이사가 황제가 되는 게 한 달이 늦었거나 빨라졌거나 カエザル、皇帝が、皇帝になることがですね、1ヶ月早かったり遅かったりしたら、 만약에 주민등록을 하라는 명령이 한 달 빨랐다거나 한 달 늦었다거나 住民登録をしなさいということがですね、1ヶ月早かったり遅かったりしたら 그럼 、 예수님은 베들레헴에서 태어나지 못했어요. そのような時はイエス様はベツレヘムで生まれることはありません。 제가 무슨 말씀을 하냐면요. 私が皆さんに何を申し上げているかと言いま 그냥 すと、 흘러온 것 같은 역사처럼 보여요. ただ流れてきたかのような歴史のように見えます。 그런데 다니엘서에 적혀 있는 것처럼요. しかし、ダニエル書に書いてあるように、 적절한 때에 계절을 바꾸시고 ちょうどいい時に季節を変えられ、 왕도 세우시고 王も立てられ、 나라를 무너뜨리시고 国を滅ぼされ、 다시 나라를 세우시고 また再建築され、 그런 하나님의 미세하신 손길로 세계의 역사도 조정되고 있어요. このような細かい神様の調整で世界の歴史まで動かされています。 근데 그것뿐이 아니에요. しかしそれだけではありません。 구원 받을 자의 인생까지도 하나님이 미세 조정하고 계세요. 救いを受けられるものまで神様が細かく調整されています。 여러분은 어떻게 하나님의 자녀가 되셨어요? 皆さんはどのように神の子供となったんですか？ 어쩌다가 예수님 믿게 됐습니까? なんとなくそのようになったんですか？ 역사를 움직이시는 하나님께서는요. 歴史を動かされている神はですね、 우리의 환경과 상황까지도 미세하게 조정을 하셔서 私たちの環境や状況までも微調整されて、 여러분이 구원을 얻도록 이 자리까지 인도하셨어요. 皆さんが救いを受けられるように、この、今まで導いてくださっています。 여러분의 생각에는 皆さんの考えに 뭐 は、 실패, 失敗、 질병, 病気、 뭐 경제 문제, 経済の問題、 가난, 貧しさ、 아니면 우연히 하나님을 만난 거라고 생각할 수도 있어요. また偶然神に出会えたと思っているかもしれません。 그런데 아니에요. しかし違います。 하나님은 구원받을 자를 미세하게 조정하시고 인도하셔서 구원의 자리까지 인도하세요. 神は救いを受けるものを微調整されて、導いて、そのようになさっています。 이렇게 하나님은 모든 것을 주관하시면서 책임을 지세요. このように神はすべてのことを主管なさり、責任を取っています。 그게 하나님의 통치예요. これが神の統治です。 그래서 우리 성경 구절 한 군데만 읽어보고 통치는 끝내도록 하겠습니다. ですので、聖書一箇所一緒に読んで、この、神の統治を終わりにします。 시편 139편을 같이 읽겠습니다. 詩編139編を一緒に見ます。 제가 굉장히 힘을 얻고 좋아하는 성경 구절이에요. 私がものすごく力を得て、また好きな聖句です。 우리 1절부터 쭉 보겠는데 18절까지만 보겠습니다. 1節から18節まで読みます。 제가 읽을 테니까 눈으로 여러분들도 같이 읽으세요. 私が読んでいきますので、皆さん目で追ってってください。 일단 6절까지만 볼게요. まず6節まで見ます。 하나님은 우리의 모든 걸 아신대요. 神は私たちのすべてをご存知だということです。 1절 보니까 여호와여 주께서 나를 살펴보셨으므로 나를 아시나이다. 節を見ますと、主はあなたは私を探り知っておられます。 2절에 보니까 주께서 내가 앉고 일어섬을 아시고 멀리서도 나의 생각을 밝히 아시오며 2節を見ますと、あなたは私の座るのも立つのも知っておられ、遠くから私の思いを読み取られます。 3절에 보니까 나의 모든 길과 내가 눕는 것을 살펴보셨으므로 나의 모든 행위를 익히 아시오며 あなたは私が歩くのも伏すのも見守り、私の道のすべてを知り抜いておられます。 여호와여 내 혀의 말을 알지 못하시는 것이 하나도 없으시니이다. 言葉が私の下に上る前に、なんと主よ、あなたはそのすべてを知っておられます。 주께서 나의 앞 뒤를 둘러싸시고 내게 안수하셨나이다. あなたは前から後ろから私を取り囲み、御手を私の上に置かれました。 이 지식이 내게 너무 기이하니 높아서 내가 능히 미치지 못하나이다. そのような知識は私にとってあまりにも不思議、あまりにも高くて及びもつきません。 저는 이 사실을 믿어요. 私はこの事実を信じています。 여러분은 믿으세요? 皆さんは信じてますか？
하나님이 이렇게 나를 아신대요. 神様がこのように私を知っているという 내가 ことです。 앉아 있는지 일어나 있는지 私が座っているのか立っているの 내 か、 마음까지 아시고요. 私の思い心まで知っ 내 ていて、 입에서 말이 나오기도 전에 아시고요. 私の下に登る前にその私が言うことも知っています。 모든 걸 아시고 내 앞뒤로 둘러싸서 안수를 하셨대요. すべてを知っておられ、私の前から後ろから私を取り囲み、私の上に手を置かれたということで 그 す。 지식은 내가 아무리 깨달으려고 해도 깨달을 수가 없대요. なのでその知識を私がいくら悟ろうとしても悟れないということです。 저는 그걸 믿어요. 私はそれを信じています。 하나님의 통치를. 神の統治を 여러분도 믿으셨으면 좋겠어요. 皆さんも信じることを願います。 우리의 삶이 이렇게 보호받고 있는 거예요. 私たちの生活がこのように守られています。 이것만 읽어도 불만 불평은 사라지잖아요. この部分だけ読んでも不満不平がなくなるんじゃないですか。 그런데 그것뿐이 아니고 어디 가도 우리를 잡고 계시겠대요. しかしこれだけでなく、どこに行っても私たちを握っていらっしゃるということです。 7절부터 12절까지 제가 다시 읽어볼게요. 7節から12節まで私が読みます。 내가 주의 영을 떠나 어디로 가며 주의 앞에서 어디로 피하리가 私はどこへ行けるでしょう。あなたの御霊から離れて、どこへ逃れられるでしょう。あなたの御前を離れて。 내가 하늘에 올라갈지라도 거기 계시며 스올에 내 자리를 펼지라도 거기 계시니이다. たとえ私が天に昇っても、そこにあなたはおられ。私が読みに床を設けても、そこにあなたはおられます。 내가 새벽 날개를 치며 바다 끝에 가서 거주할지라도 私が暁の翼を飼って海の果てに住んでも、 거기서도 주의 손이 나를 인도하시며 주의 오른손이 나를 붙드시리이다. そこでもあなたの御手が私を導き、あなたの右の手が私を捉えます。 내가 혹시 말하기를 흑암이 반드시 나를 덮고 나를 두른 빛은 밤이 되리라 할지라도 たとえ私が、おい闇を、私を覆え、私の周りの光を夜となれと言っても、 주에게서는 흑암이 숨기지 못하며 밤이 낮과 같이 비추이나니 주에게는 흑암과 빛이 같음이니이다. あなたにとっては闇も暗くなく、夜は昼のように明るいのです。暗闇も光も同じことです。 믿으세요? 信じますか？ 이거 어마어마한 내용이잖아요. ものすごい内容です。 내가 바다 끝에 가 있어도 私が、海の果てに住んでも、 혹시 내가 지옥과 같은 곳에 자리를 펼지라도 もしも私が読みに床を設けても、 하나님은 그 손으로 나를 굳게 잡고 계시겠대요. 神はその御手で私をしっかり握っているということです。 혹시 내가 말하기를 もしも私が言うときに、 흑암이 문제가 환경이 나를 뒤덮고 있어요. ああ、読みが私を追っています。 라고 할지라도 そのように言っても、 하나님에게는 그 흑암이 나를 숨길 수가 없대요. 神にとってはその読みが、闇が私を追うことはできないということです。 어떤 문제, 어떤 상황도 하나님의 눈동자에서 나를 숨길 수가 없대요. どのような問題、どのような状況も、神の瞳から私を隠すことはできないということです。 하나님에게는 우리 주변에 있는 흑암이나 빛이나 똑같대요. 神にとっては、私たちの周りの、暗闇も昼も同じだということです。 절대 안 놓치겠대요. 絶対逃さないということです 저는요 살면서요 私は生きている間、 맨날요 毎日毎日 저 이 사실을 믿어요. この事実を信じています。 그래서 저는 이 발판 위에 서서 생각을 해요. ですので、私はこの土台の上に立って考えています。 저는 여러분도 그랬으면 좋겠어요. 私は皆さんもこのようになってほしいです。 그래서 마지막으로 18절까지 13절부터 18절까지 읽어볼게요. 最後に13から18節まで読みます。 특히 이 부분을 굉장히 좋아해요. 特にこの部分が好きです。 주께서 내 내장을 지으시며 나의 모태에서 나를 만드셨나이다. あなたこそ私の内臓を作り、母の胎の内で私を組み立てられた方です。 내가 주께 감사하옴은 나를 지으심이 심히 기묘하심이라 주께서 하시는 일이 기이함을 내 영혼이 잘 아나이다. 私は感謝します。あなたは私に苦しいことをなさって恐ろしいほどです。私の魂はそれをよく知っています。 내가 은밀한 데서 지음을 받고 땅의 깊은 곳에서 기이하게 지음을 받을 때에 나의 형체가 주의 앞에 숨겨지지 못하였나이다. 私が隠れたところで作られ、地の深いところで織り上げられたとき、私の骨組みはあなたに隠れてはいませんでした。 내 형질이 이루어지기 전에 주의 눈이 보셨으며 나를 위하여 정한 날이 하루도 되기 전에 주의 책에 다 기록이 되었나이다. あなたの目は胎児の私を見られ、あなたの書物にすべてが記されました。 하나님이여 주의 생각이 내게 어찌 그리 보배로우신지요 그 수가 어찌 그리 많은지요.
神はあなたの身思いを知るのはなんと難しいことでしょう。そのすべてはなんと多いことでしょう。 내가 세려고 할지라도 그 수가 모래보다 많도소이다. 내가 깰 때에도 여전히 주와 함께 있나이다. 数えようとしても、それは砂よりも数多いのです。私が目覚めるとき、私はなおもあなたと共にいます。 아멘. アメン。 이런 하나님이 나를 만드셨대요. このような神が私を作られたとい 어떻게 うことです。 만드셨냐면요. どのように作られたかと言いますと、 본문에 적혀 있듯이 기묘하게 만드셨대요. 本文に書いているように、くすしいほどです。 여러분의 인생을 기묘하게 만드셨대요. 皆さんの人生をくすしいほど作られたということです。 내가 내 인생을 보면 이상해요. 私の人生を自分が見たら変です。 막 별의별 일이 다 일어나요. 本当に不思議なことがたくさん起きてい 하나님 ます。 그렇게 만드셨대요. しかし神がそのように作られたという 그런데 ことです。 하나님은 내가 만들어지기 전부터 나를 보고 계셨대요. しかし神は私が作られる前から私を見ておられたということです。 내 형질이 만들어지기 전에 눈이 보고 계셨고 私のこの体が作られる前から神の目が私を見ておられて、 나를 위해서 정한 날이 하루도 되기 전에 私のために作られた日々が、しかもその一日もないうちに、 내가 태어나기도 전에 私が生まれる前、 엄마 뱃속에 만들어지기도 전에 母の体内に作られる前に、 내 인생이 하나님의 책에 기록이 되었대요. 私の人生が神の書物に記録されたということです。 저는 이거 믿어요. 私はこれを信じています。 여러분은 믿어요? 皆さんは信じてますか？ 왜 이렇게 힘이 없으세요, 근데? なぜ皆さん力がないですか？ 밥을 안 먹은 저도 이렇게 힘이 나는데 왜 이렇게 힘이 없으세요? 昼も取ってない私も力があるんですけど、皆さんはなぜでしょうか？ 말씀이 힘이 안 되시나? 御言葉が力になっていませんか？ 그 하나님이요. その神がですね、 그런 나의 인생에 そのような私の人生に 수도 많은 생각과 수를 가지고 계신대요. 数多い考え、またいろんな方法を持っておられるということ 이렇게 です。 되면 이렇게 되겠지 했는데 このようになればこのようになるだろうと思って 내 たの 인생이 に、 그렇게 안 되더래요. 私の人生がそのようにはならないということです。 하나님은 너무나 많은 수를 가지고 계신대요. 神は本当に数多い方法を持っていらっしゃるということ 그래서 です。 다윗이 포기를 해요. ですので、ダビデが諦めま 아, した。 내가 내 인생에 대해서 세려고 해도 私が自分の人生を数えようとしても、 모래를 세는 것 같다. 砂よりも数多いんだ。 그래서 다윗이 한 가지 결론을 내려요. だから、ダビデが一つの結論を下します。 그냥 내가 깰 때에도 ただ私が目覚めるとき、 여전히 그냥 주님과 함께 있겠습니다. なおもあなたと共にいます。 그게 다윗의 믿음의 고백이에요. これがダビデの信仰の告白です。 하나님은 여러분에게 실수가 없으세요. 神は皆さんに失敗なんかありません。 나를 의지하면 실패해요. しかし自分を頼ると失敗しま 그러니까 す。 생사화복을 주관하시는 하나님 아버지를 의지하면 しかし生死回復を主観なさっている神を頼ると、 우리는 반드시 승리하게 되어 있어요. 私たちは必ず勝利するようになります。 전 정말 여러분이 이 하나님 믿었으면 좋겠어요. 私は本当に皆さんがこの神様を信じることをお願いいたします。 이 하나님의 약속이 진짜 나에게 힘이 됐으면 좋겠어요. この神の約束が本当に力となることを願います。 제가 지난주에 말씀드렸잖아요. 私が先週申し上げました。 말씀의 씨앗이 문제가 아니에요. 御言葉のその種が問題ではあ 내 りません。 마음이 문제예요. 私の心が問題です。 이 말씀이 내게 힘이 되냐 안 되냐. この御言葉が私に力となるのか 내 ならないのか。 상태가 문제라니까요. 私の状態が問題だというこ 하나님은 とです。 변함없으세요. 神は変わらない方です。 여러분이 태어난 순간부터 지금까지 이 약속 어기신 적 한 번도 없으세요. 皆さんが生まれる前から今まで一回もこの約束を破ったことがありません。 내가 계속 달라지는 거예요. ただ自分が変わってるだけです。 그러니까 발판 위에 서 있어야 돼요. ですので、この土台の上に立っていなければなりません。 변함없는 하나님을 향해서 変わらない神に向かって、 내가 24시간 하나님의 발판 위에 서 있어야 돼요. 私が24時間神の土台の上にいなければなりません。 그래서 여덟 번째 발판, ですので、8つ目の土台、 하나님의 섭리. 神の摂理です。 섭리라는 단어는 무슨 뜻이냐면요. 摂理という言葉がどういう意味かと言いますと、 영어로는 프로비던스라는 뜻이에요. 英語ではプロビデンスという言葉です。 쉽게 말하면 프로라는 게 앞서, 먼저라는 뜻이고요. 簡単に言いますと、プロというのは前もってあらかじめ先にということで 우리 すね。 비디오 할 때 본다라고 하잖아요. 비디오. ビデオの B は見るということですね。 하나님이 앞서 보시고 우리에게 필요한 모든 것을 준비하시는 게 섭리예요. 神様があらかじめ先に見て、私たちの必要すべてを備えられるということ、これが摂理で 그런 す。 우리 인생에는 끝도 정해져 있어요.
そのような私たちの人生は終わりも決まっています。 시한부 인생이에요. 次元不の人生です。 그래서 우리의 인생은 죽는 날까지 정해져 있어요. ですので私たちの人生は死ぬ日も決まっています。 운 나빠서 죽는 게 아니에요. ついてないから死ぬわけではありま 병 せん。 걸려서 못 고쳐서 죽은 게 아니에요. 病気になって治せずに死ぬわけでもありませ 코로나 ん。 걸려서 죽어서 천국 간 게 아니에요. コロナにかかって死んで天国に行ったわけではありません。 그때가 하나님 앞에 서는 시간표였던 거예요, 그냥. ただその時が神の御前に立つ時刻よだったんです。 그래서 우리에게 한 번뿐인 인생이라고 성경은 얘기해요. ですので私たちにとって一度の人生だと聖書は言っています。 끝이 있는 한 번뿐인 인생이에요. 終わりがある一回きりの人生だということです。 120세까지 살았던 모세는요. 120歳まで生きたモーセはですね、 우리의 연수가 70이고 강건하면 80이다라고 얘기했어요. 私たちの人生が70歳、70年、長ければ80歳だと言いました。 아무리 건강해도 사실은 80 넘어가면 많은 일을 할 수가 없어져요. しかし、いくら健康でもですね、80歳を超えると多くの働きができません。 우리에게 주신 한 번뿐인 인생이에요. 私たちに与えられた一回きりの人生です。 모든 것을 통치하시는 하나님께서 すべてを統治されている神が 나에게 주신 단 한 번뿐인 인생, 私に与えられた一回きりの人生、 한 번뿐인 기회예요. 一回きりの機会だということで 정말 す。 그렇다면요. 本当にそうであるなら、 절대 아무렇게나 살 인생이 아니에요. 絶対適当に、生きる人生ではありませ 제가 ん。 지지난주에 말씀드렸잖아요. 私が先々週申し上げました。 그게 제 가치예요. それが私の価値です 제 。 인생은 아무렇게나 살 인생이 아니에요. 私の人生は適当に生きる人生ではありま 하나님이 せん。 한 번 주신 기회예요. 神が一回だけ与えられた人生です。 그래서 에베소서 5장에 보면요. ですので、エペソ5章を見ますと、 2000년 전에 바울이 얘기를 해요. 2000年前のパウロがこのように言います。 세월을 아끼라고요. 時間を、正しく使いなさい。 하나님이 주신 단 한 번의 기회. 神が与えられた一回きりの人生。 누가복음 19장에 보면요. ルカ19章を見ますと、 우리 마태복음 25장의 이야기, 여러분들이 잘 아시는 이야기. マタイ25章、皆さんがよく知っている内容です、ね。 달란트의 비유 이야기랑 비슷한 얘기가 누가복음 19장에 나와요. タラントのその例えと似ている内容が19章、ルカ19章に出ています。 어떤 주인이요. ある主人がですね、 왕이 되기 위해서 왕권을 받으려고 어딜 갔다가 다시 돌아오시겠대요. 王になるために、その、王位を、その受けるためにですね、ある国に行って、それで戻るということです。 그거는 이제 구원받은 하나님의 자녀와 それは救われた神の子供と、 우리 교회를 이 땅에 남겨두시고 この教会、私たちの教会、この世に置かれて、 그리스도께서 하늘로 승천하셨다가 キリストが、天に昇天されてから、 만왕의 왕으로 다시 재림하실 것을 의미하고 있어요. 王の王として再臨されるということの内容です。 그런데 그 가기 전에 10명의 종이 있는데 しかし、行く前に、しもべが10人います。 그 종들에게 한 문화를 주고 가세요. そのしもべたちに、一つの、皆を与えます。 마태복음 25장에 나오는 달란트는요. マタイ25章に出てくるタラントはですね、 사람마다 다 다르게 주셨어요. 人々にそれぞれ数が違います。 그러니까 재능은 개인마다 차이가 있어요. というのは、才能は個々人差があります。 근데 그 차이 있는 재능을 가지고 하나님을 위해 사용을 했다면 しかし、その、差がある才能を持って神様のために用いたならですね、 하나님 앞에서의 마지막 평가와 칭찬은 똑같았어요. それでも神の前での評価と、褒められることは同じでし 근데 た 이 。 누가복음 19장의 문화는 그 얘기가 아니에요. しかし、ルカ19章のこの皆の話はそうではありません。 문화는 우리에게 동일하게 주신 시간을 얘기해요. この皆ということは私たちに同一に、同じく与えられた時間です。 모두에게 딱 한 번의 인생을 주셨어요. みんなにも同じく一つの一回の人生を与えられまし 누가복음 た。 19장을 쭉 읽어가면요. ルカ19章全部読んでいきますと、 그 문화 한 문화를 받고 종들이 살아가요. その一つの皆を、受けて、で、それで、行きます。 근데 그 마을 사람들이 그 주인이 왕이 되는 걸 반대해요. しかしその町の人々が、その王が王になることを好きではありませ 그래서 ん。 돌아오지 못하도록 막 방해해요. それで戻ってくることを妨げます。 그래서 남겨진 종들은 많은 방해, 비난, 공격을 당해요. それで、その残ったしもべたちはいろんな、迫害、非難を受けます。 그런데 그 한 문화를 가지고 なのに、その一つの皆を持って、 주인을 위해 최선을 다해서요. 主人のために最善を尽くして、 어떤 사람은 10 문화를 남기고 ある人は10皆として設けました。 어떤 사람은 5 문화도 남겨요. あるしもべは5皆として設けました。 예수님이 이렇게 비유의 말씀을 하시듯 イエス様はこのように例え話をされたように、 여러분의 인생은요. 皆さんの人生は 너무 짧고
ものすごく短くて、 너무 소중하고 ものすごく貴重で、 너무나 특별한 인생이에요. ものすごく特別な人生です。 그래서 여러분들 하루하루를 그냥 보내시면 안 돼요. ですので皆さん、一日一日をただむやみに過ごしてはいけません。 두려워하지 마세요. 恐れないでください。 정해져 있어요. 定まっています。 여러분들이 운 나빠 병 걸려 죽는 게 아니라니까요. 皆さんがついてなくて、病気になって死ぬわけではないということです。 하나님이 여러분들을 언제까지 쓰시겠다 작정하시고 여러분들이 그 기회를 주셨어요. 神が皆さんをこの時まで用いると決められて、皆さんにその機会を与えられ 그러니까 ました。 미래를 두려워하지 마세요. ですので未来を恐れないでくだ 그리고 さい。 매일 감사를 회복하세요. そして毎日感謝を回復してください。 우리의 수준과 상관없이 구원의 축복을 주셨어요. 私たちの水準と関係なく救いの祝福を与えられました。 하나님의 자녀로 한 번뿐인 이 인생 나를 하나님의 자녀로 삼아 주셨어요. 私たちを神様の子供として、私を神様の子供にしてくださったんで 그걸로 す。 끝나지 않고 それで終わらません。 고아처럼 내버려 두는 것도 아니고요. 孤児のようにほっときません。 매일 보좌의 축복을 누릴 수 있게 毎日御座の祝福を味わえるように 매일 、 성령님의 은혜를 받을 수 있게 하셨어요. また毎日聖霊の恵みを受けられるようにしてくださいました。 그러니 여러분들의 짧은 인생요. ですので、そのような短い皆さんの人生、 매일같이 그 축복을 누리세요. 毎日この祝福を味わってくだ 매일 さい。 하나님의 은혜를 간구하세요. 毎日神の恵みを求めてくださ 그리고 い。 감사하세요. そして感謝してくださ 여러분 い。 영적 존재예요. 皆さん、霊的存在です。 영 무너지면 삶, 육신, 생각 다 무너져요. その魂が崩れたら、皆さんの考え、肉体、生活すべて崩れます。 틀림없어요. 間違いありません。 여러분은 이 땅에서 이 육신을 위해서 사는 존재가 아니에요. 皆さんはこの、人生において、皆さんの肉体のために生きる人生ではありません。 하나님의 소원을 가지고 살아가는 인생으로 특별히 구별하셨어요. 神の見願いを持って生きるように、神様が特別に区別されまし 그래서 た。 빌립보서 2장 13절에 말씀하셨듯이 ですので、ピリピ2章13節で、言われたように、 하나님의 기쁘신 뜻을 이루도록 神の御心のままに、それを、行うことができるように、 우리 안에서 성령께서 우리가 행할 수 있도록 성령께서 하시겠다고 약속을 하셨어요. 私たちのうちに、それができるように、聖霊様が動いて、またことを行わせてくださるのです。 그러니까 여러분들이 할 거는 걱정하고 불안해하는 게 아니에요. ですので、皆さんがすべきことは心配したり、恐れることではありません。 매일 24시간 성령의 은혜를 구해야 돼요. 毎日24時、聖霊の恵みを求めなければなりません。 성령의 은혜 없으면요. 聖霊の恵みがなければ、 절대 여러분들 하나님께 쓰임 받을 수 없어요. 絶対神に用いられません。 성령의 은혜를 구하는 거는요. 聖霊の恵みを求めるということは、 피곤한 게 아니에요. 疲れることではありません。 내가 가진 특권이에요. 私が持っている特権です。 사단이 얼마나 여러분들을 속이는 줄 아세요? サタンがどのように皆さんを騙しているかわかりますか？ 아버지이신 하나님께 父なる神に 당연한 자녀의 특권을 받아 누려야 되는데 当然な神の子供としてのその特権を味わわなく 그게 ならないの 힘든 に、 거라고 속여요. それが大変だ、疲れることだと 그게 騙してま 너무 す。 어려운 거라고 속여요. またそれは大変な難しいことだと 그거 騙してます。 말고 할 게 많아라고 속여요. それ以外にもすべきことたくさんだよと 더 騙しています。 재밌는 게 많아라고 속여요. またもっと楽しい面白いことがあるんだ 그래서 と 내가 騙してます。 살면서 그 특권, 영적인 축복 다 놓치고 살아요. それで私が生きながら、その特別な、霊的な祝福すべて逃してしまい 그러니까 ます。 24시간 기도할 수 있다는 건 특권이에요. なので24時祈られるということは特権です。 여러분들이 영적인 존재예요. 皆さんは霊的存在です。 여러분들 영의 은혜가 없으면 다 무너져요. 皆さん、魂に恵みがなければ全てが崩れ 근데 ます。 몰라요. しかし、わからないわけです。 뭐 예를 들어 핸드폰 배터리처럼 例えばですね、携帯のバッテリーのように、 내 영의 힘이 40%가 남았습니다. 私の魂の力が 40% しか残ってません。 20%가 남았습니다. 20% 残 뭐 って 여기 ます。 나타난다면 알겠죠. ここに現れるならばわかるんです。 모른다니까요. しかしわからないわ 그래서 けです。 성경이 얘기하는 거예요. だから聖書で言っています。 너의 오늘이 あなたの今日が 떠내려가지 않게 하라고 했었어요. 流されないようにしなさいと。流 떠내려간다니까요. されてしまいます。 몰라요, 우리는. 私たちはわからない 내가 わけで 어떻게 す。 살고 있는지. 私がどのように過ごしている 눈에 のか。 보이는 것만 가지고 살아요. 目に見えるものだけ持っていきま 열심으로 す。 살죠. 一生懸命暮らしています。 최선을 다해서 살죠. 最善を尽くして暮らしています。 그런데 영적으로 계속 다운돼요. しかし、霊的にずっとダウンしてしまいます。 틀림없어요. 間違いありません 뭔가 。 하는 것 같죠? 何かをしているように見えます。 삶은 완전히 무너져 し 있어요. かし、生活は完全に崩れています。 행복? 幸せですか？ 없어요. ありません。 말씀 들을 때만 확신이 있는 것 같죠? 御言葉を聞いているときは確信があるように 삶 思いま 속에는 す。 전혀 없어요. しかし、生活ではありません。 여러분들의 오늘 놓치지 마세요. 皆さんの今日を逃さないでください。 여러분들의 삶은 너무나 귀한 삶이에요. 皆さんの人生はものすごい、貴重な人生です 그래서 。 오늘을 놓치지 마세요. ですので、今日を逃さないでください。 과거, 미래는 생각하지 마세요. 過去、未来は考えなくていいです。 분명히 오늘이라는 시간도
確かに今日という時間も 하나님의 시간표 속에 있고 神の時刻の中にあって 하나님의 섭리 속에 있는 오늘이에요. 神の節の中にある時間で 그래서 す。 내가 나중에 잘해야지 하지 마시고 ですので、後でよくやればいい。 오늘 속지 마세요. そのように考えずに今日に騙されないでください。 오늘 힘을 얻으세요. 今日力を得てください。 오늘 하나님 앞에 서세요. 今日神の御前に立ってください。 내일부터 잘해야지 이런 소리 필요 없어요. 明日からやるとか考える必要はありません。 무너졌다면 이 순간 다시 서세요. 崩れているなら、この時間起き上がってください。 힘이 없다면 지금 영적인 힘을 얻으세요. 力がなければ今その力を得てください。 그래서 히브리서 3장 13절에 말씀하세요. ですので、ヘブル3章13節に書いてあります。 오늘이라고 일컫는 날. 今日と言われている間。 그러니까 오늘이 지나가기 전에 ですので、今日が過ぎ去る前に、 너희 마음을 굳게 잡아야 돼. あなた方のこの心を、本当に、強くしなくならない。 너희 마음을 딱딱하게 하고 있으면 안 돼. あなた方の心を堅くなにしてはならない。 그렇게 말씀을 하세요. そのように書いてあります。 여러분들은 마음이 진짜 유연해서 여유 있게 하나님을 바라볼 수 있는 상태를 지속해야 돼요. 皆さんの心が本当に柔らかくて、神様を見上げられる、その持続的な、その心にならなければなりません。 여유와 확신과 감사가 늘 마음속에 있어야 돼요. 余裕と確信と感謝が毎日なければなりません。 다시 말씀드릴게요. もう一度申し上げます。 여러분들은 영적 존재예요. 皆さんは霊的存在です。 여러분에게 중요한 건 일이 아니에요. 皆さんに重要なことは仕事ではありません。 하나님과의 소통이에요. 神との疎通です。 하나님께 힘을 얻는 게 중요한 거예요. 神から力を得ることが重要です。 여러분이 잘못된 게 아니고요. 皆さんが間違ったわけではありません。 사단이 속여요. サタンが騙しています。 그놈이 성경에 보니까 24시간 나한테 불화살을 쏜대요. そいつが聖書を見ますと24時間私に火の矢を撃っているということです。 여러분에게는 안 쏠까요? 皆さんには撃ってないということですか？ 쏜다니까요. いいえ、撃っています。 모르게 맞고 있어요. 계속 맞아요. 皆さんが知らないうちに撃たれています。 그게 큰 문제예요. それが大きな問題 지금 です。 여러분 삶 속에서 일어나는 문제가 큰 문제가 아니에요. 今皆さんの生活において起きていることが問題ではありませ 사단이 ん。 나도 모르게 내 등발에 계속 화를 쏘고 있어요. サタンが自分も知らないうちにこの背中にその矢を撃っています。 나도 모르게 이미 뭐 활이 10개, 20개 박혀 있어요. 自分も知らないうちに今10本20本刺されています。 그게 문제예요. それが問題です。 그래서 성경이 얘기하는 거예요. ですので聖書が言っています。 과거도 아니야. 過去も違う。 미래도 아니야. 未来でもない。 오늘이라고 일컫는 이 날, 今日と言われているこの間、 너의 마음을 지켜야 돼. あなたの心を守らなければ、 떠내려가지 않게 지켜야 돼. 流されないように守らなければならない。 이게 어려운 것 같이 느껴지죠. これが難しいかのように見えま 저도 すか？ 처음엔 그랬어요. 私も最初はそうでし 근데 た。 어느 날 쉬워졌어요. しかし、ある意味簡単になりました。 지나간 일을 생각하지 않고 過ぎ去ったことは考えずに、 있을 일을 생각하지 않고 またこれから起こることも考えず 지금 に、 이 순간 위드 임마누엘 원네스만 생각하는 거예요. 今この瞬間、with インマーネルワンネスだけ考えま 그럼 す。 너무 쉬워져요. そうすると本当に簡単になります。 다른 게 눈에 안 보여요. 他は見えません。 그것만 보이는 거예요. それだけ見えます。 여러분들이 오늘 여러분의 마음을 지키세요. 皆さんの今日、皆さんの心を守ってください。 세상 살아가면서 복잡한 거 하나하나씩 내려놓으셔야 돼요. ですので皆さん、生活において複雑なこと一つ一つ下ろしていかなければなりません。 이상하게 들릴지 모르지만 저를 보면 되게 복잡한 거 없어 보이잖아요. 不思議な、変に思えるかもしれませんけれども、私を見るときに複雑に見えません 되게 よね。 단순하게 보이잖아요. 単純に見えるんじゃないですか。 단순해요. 私は単純です。 생각하는 게 없어요. あんまり考えることはありませ 바보 ん。 같아요. 저는 제가 생각해도. 私は自分が考えてもバカみたいです。 아유, 내가 안 잡아도 하나님이 내게 필요하시는 거 갖다 주시겠지. 私が捕まわなくても神様は私に必要なものを持ってこられる。 그리고 가만히 있는 게 아니고 나 하나님의 은혜만 계속 구해요. そしてぼーっといるわけでしているわけじゃなくて神様の恵みだけ求 하나님 めま 나도 す。 나 오늘 붙잡아 주세요. 神様、今日も私を掴んでく 하나님 だ 나 さい。 인도해 주세요. 私を導いてくださ 하나님이 い。 나 안 잡으면 안 돼요. 神様は私を掴んでくださなければいけませ 하나님 ん。 내 마음속에 오늘도 확신을 주세요. 神様は私の心に今日も確信をください。 감사할 수 있는 힘을 주세요. 感謝できる力をください。 계속 기도해요. 祈り続けます。 진짜 왜 기도가 호흡이구나라는 게 느껴질 정도로. ですので、本当になぜ祈りが呼吸なのかというのが分かるくらい 그것 になり 때문에 ました。 와이프랑 자주 다퉈요. そういうことでよく、妻と争っています。 제가 계속 걷다 보니까 와이프도 어쩔 수 없이 같이 걸어요. 私がよく歩いているので、妻もですね、ついてきます。 근데 이제 여자라서 계속 조절 계속 말을 해요 옆에서. しかし女性なので、よくおしゃべりをします。 그래서 듣다 너무 폭발을 했어 제가. しかし私があまりも我慢できなくて爆発しました。 24시간 호흡하듯이 기도해야 되는데 뭘 그리 조잘조잘 말을 하냐. いやー、24時間呼吸のように祈らなきゃならないのなんでそんなに喋るのか？ 그럼 또 삐져서 걷는 내내 이렇게 계속 째려보면서 걸어요 이렇게. そうするとですね、ってしまって、歩きながらずっと隣でですね、睨っています。 그럼 내가 기도하다가 또 아야 조심해라 눈깔 돌아가서 뒤통수밖에 안 보이게 된다.
そうすると私がですね、いや、気をつけた方がいいよ。その目がもう後ろについちゃうよっていうふうに言います。 저는 처음에 24기도 기도가 이해가 안 됐어요. 私は最初ですね、24の祈り、祈りが呼吸理解できませんでした。 근데 그게 아니에요. しかしそういうことではありません。 나는 하나님의 것으로 채워져야 되는 사람이구나. 私は神のもので満たされなきゃならないものなんだ。 나의 오늘에는 하나님의 것만 있어야 되는구나. 私の今日は神のものでなければならない。 내게 필요한 건 운도 아니고 私に必要なことは、ついていることでもなく、 어떤 좋은 사람도 아니고 あるいい人でもない、 어떤 좋은 사건도 아니고 あるいい事件でもない、 하나님의 은혜가 필요하고 神の恵みが必要で、 하나님의 인도가 필요한 거구나. 神の導きが必要なんだ。 그게 진짜 믿어지니까요. それが本当に信じられるようになって、 그냥 계속 기도하는 거예요, 마음속으로. ただただ心の中から祈り続けます。 그게 24기도예요. それが24祈りです。 여러분들의 하루 皆さんの一日、 하나님의 섭리 속에 있어요. 神の節律の中にあり 그러니까 ます。 속지 마세요. ですので、騙されないでください。 여러분들에게 필요한 건 하나님의 은혜예요. 皆さんに必要なものは神の恵みです。 보좌의 능력이 임하는 거예요. 御座の能力が望まれることです。 그리고 9번째 발판. そして、9個目の土台です。 그렇게 인생이 끝나면 모든 인생에 하나님의 심판이 있대요. そのように人生が終わると、すべての人生には神の裁きがあるということです。 내세가 있대요. 来世があるということです。 죽은 후에 반드시 하나님이 심판을 하시겠대요. なので、死んだ後、必ず神の裁きがあるということです。 사람이 죽고 나면 귀신이 되는 게 아니에요. 人が死んだら、その鬼とか悪霊になるわけではありません。 세상을 돌아다니는 게 아니라니까요. また、この世をさまようことではありません。 다시 뭐 착한 일하면 사람으로 태어나고 못된 일하면 짐승으로 태어나는 게 아니에요. いい人であったら、もう一度生まれて人間になり、そうでない人は獣になるわけでもありません。 전부 사단의 속임수예요. すべてサタンの騙し事です。 정말 죽어서 귀신이 된다면 本当に死んだ後、鬼となるとならば、 그럼 조상 안 섬기는 미국 같은 나라는 망해야죠. ならば戦場を拝んでないアメリカの人はみんな滅んでいなければなりま 정말 せん。 인간이 다시 태어난다면요. 本当に人間が生まれ変わるとなら 지금 ば、 여러분 집에서 키우는 강아지나 여러분이 먹는 소가 여러분 할아버지일 수도 있어요. ならば皆さんが飼っているペットの犬だったり、皆さんが食べている牛肉が皆さんのおじさんだったかもしれません。 말도 안 되는 소리예요. 話にならないことです。 그런 말도 안 되는 소리 속에서 사람이 살아가요. そのように話にならない、話の中で人間が生きています。 계시록 20장 15절에 보면요. 黙示録20章15節を見ますと、 누구든지 생명책에 기록되지 못한 자는 불못에 던져지리더라 말씀하세요. 命の書に、記されていないものは皆火の池に投げ込まれたとなっています。 사람이 죽으면 육은 창조되었던 흙으로 돌아가요. 人間が死んだらですね、肉体は地に戻ります。 근데 그 영혼은 없어지지 않아요. 地に戻って、しかしその魂は消えません。 그리스도를 믿은 자는 천국으로 향하고요. キリストを信じた者は天国に向かい、 그리스도 믿지 않는 사람은 キリストを信じてない者は、 가난하든 부자든 貧しくても、金持ちで 똑똑하든 も、 못 배웠든 賢くても、学んでなくても、 상관없이 지옥으로 가게 되어 있어요. 関係なく地獄に行くようにな 근데 りま 그 す。 지옥은요. しかしその地獄はですね、 누가복음 16장에 보면요. ルカ6章を見ますと、 하나님의 은혜도 긍휼도 요만큼도 없는 곳이래요. 神の恵みも憐れみも全くないところだということです。 물 한 방울도 허락되지 않는데요. 水一滴も許されないところだということです。 평생을 고통받는 곳이 지옥이래요. ですので、一生苦しみ続けられるところが地獄 그래서 です。 지옥 간 영혼들의 소원이 나오죠. ですので、地獄に行った者たちの願い事が出ていま 내 す。 후대들은 私の後代たちは、 예수 믿고 천국 가는 게 소원이래요. イエス様を信じて天国に行くことが願いだと。 근데 우리는 천국의 소망을 가지고 살아가는 인생이에요. しかし私たちは天国の望みを持って生きるものです。 베드로전서 2장에 보면 이렇게 말씀하세요. 第一ペテロ2章を見ますと、このように書いてあります。 우리는 이 땅에서 거류민이고 나그네 같은 인생이래요. 私たちはこの地で旅人、気流者のような人生だと。 근데 빌립보서 3장 20절에 보면요. しかし、ピリピ3章20節見 이 ますと、 땅에서 천국의 배경을 가진 순례자의 인생이래요. この地において天国の背景を持った巡礼者の人生だということ 여러분의 です。 배경이 천국이래요. 皆さんの背景が天国です。 그래서 베드로후서 3장 13절에 보면요. ですので、第2ペテロ3章13節に、 우리가 세상 것을 바라보면 안 되고 私たちがこの世のものを見てはいけな 우리에게 く、 약속하신 새 하늘과 새 땅을 바라봐야 된다라고 말씀하세요. 私たちに約束されたこの新しい天と新しい地を待ち望まなけ 그래서 ればならない。 여러분의 소망은 이 땅이 아니고 천국이에요. ですので、皆さんの望みはこの地ではなく天国で 이거 す。 잘 이해하셔야 돼요. これよく理解しなきゃなりません。 그러니까 여러분들은 이 땅에 그렇게까지 미련을 둘 필요가 없어요. ですので皆さんはこの地を
それくらい未練を持つ必要はあり 뭘 ません。 악착같이 좋은 집에 살 필요 없어요. だからもう本当にもうなんとかいい家を買おうというふうに考える必要はありません。 여러분의 진짜 목적지는 딴 데 있어요. 皆さんの本当の目的地は他にあります。 예를 들어 여러분들이 오사카 여행을 가려고 오사카에 호텔을 잡았어. 例えば皆さんが大阪に旅行したくて、大阪のホテルを予約しま 근데 した。 신칸센을 타고 가다가 나고야도 보고 싶어서 나고야에서 내렸어요. しかし、名古屋をもう見たくて、名古屋で降りました。 근데 어떤 나고야에 걷다 보니까 어떤 호텔이 오늘 문을 닫아버렸어. しかし、名古屋のところに行ってみたら、あるホテルが今日、門を閉じています。 여러분들이 그 호텔 보고 마음 아파할 필요가 없다니까요. なのにそのホテルを見て皆さんががっかりする必要はありません。 여러분의 최종 목적지는 오사카에 있는 호텔이에요. 皆さんの最終的な目的地は大阪にあるホテルです。 여러분의 이 땅이 그런 땅이라고요. 皆さんにとってこの地はそういうところ 그냥 だということです 지나가는 。 길이에요. 通るところです。 근데 뭐가 이래야 된다 저래야 된다. なのにこれはああで、あれはこうで、 내 노후는 어떻게 하냐. 私の老後はどうしよう。 내 인생은 어떻게 하냐. 私の人生はどうしよう。 여러분 그런 존재 아니라고요. 皆さんそういう存在ではないということです。 여러분을 통치하시고 섭리하시고 皆さんは統治されて、設立されて、 여러분의 모든 것을 미리 아시고 다 준비해 놓으시고 계세요. 皆さんのすべてを、先に分かって備えられています。 그래서 여러분의 소망을 이 땅이 아닌 천국에 두셔야 돼요. ですので皆さんの望みをこの地ではなく天国に置かなければなりま 이 せん。 땅 것은 하나님이 인도하시겠다라고 지금 계속 약속하시잖아요. この世のものは神様が導かれるとずっと約束されています。 믿어지세요? 信じられますか？ 그렇게 안 믿어지십니까? 本当に信じられないですか？ 믿어지시죠? 信じられますよ 네, ね。 믿어야 돼요 이제. そうです。信じなければなりません。 하나님이 여러분 인도하시도록 24시간 기도 속에만 있으면 돼요. 神が皆さんを導かれるように24祈りの中にいればいいのです。 그리고 마지막 10번째 また最後の10個の土台。 하나님의 상급. 神の報いです。 하나님은 천국에서 모든 사람에게 상을 준비하시고 계시겠대요. 神は天国において全ての人に報いを備えられているという 그러니까 こと 우리가 です。 죽어서 천국 갔는데 私たちが死んで天国に行ったら、 하나님 앞에 섰을 때 하나님이 우리에게 상을 주시겠대요. 神の御前に立った時に神が私たちに報い、賞を与えられるということです 그래서 。 빌립보서 3장에 보니까 바울은 그 상을 위해서 내가 이 땅을 달려간다라고 얘기했어요. ですので、ピリピ3章14節を見ますと、パウロがその報いに向かって走っていくというふうに告白しています。 마태복음 10장 42절에는요. マタイ10章42節を見ますと、 혹시 너희가 이 땅에서 복음을 위해서 もしもあなたたちがこの世において福のために、 찬물 한 그릇이라도 쓴다면 いっぱいの冷たい水でも用いるなら、 결단코 그 상을 잃지 않겠다라고 약속하세요. 決して報いを失うことがありませんと書いてあ 마가복음 ります。 10장에서는요. マルコ10章にはですね、 우리가 이 땅에서도 축복받고 미래에서도 축복받을 약속을 하세요. 私たちがこの地においてでも祝福を受けて、また、来世においても祝福を受けるということが約束されています。 만약에 복음을 위해서 もしも福音のために 너의 것을 버린다면 あなたのものを捨てるなら、 현세에 있어서 この今この世において 내가 100배의 축복을 줄 거야. 私が100倍の祝福を与える。 그리고 내세에 있어서는 영생의 축복을 줄 거야. そして来たるべき世では永遠の命を与えます。 저는 이거 믿거든요. 私はこれを信じます。 저는 이 땅에서 100배 축복 받을 거예요. ですので私はこの世において100倍の祝福を 저는 受けます 헌금 。 함부로 안 해요. ですので私は献金をむやみにしません。 헌신할 수 있는 기회가 내 눈앞에 있다? 献身ができる機会が私にある。 전 절대 안 놓쳐요. 私は絶対逃しません。 어차피 누가 하는 거라면 とにかく誰かがしなければならないことな 어차피 ら、 누가 100배의 축복을 그걸 통해서 받는다면 誰かが100倍の祝福をその献金を通して受けるなら、 난 내가 받을 거예요. ならば私が受けたい。 계시록 22장 12절에는요. 黙示録22章12節にはですね、 각 사람에게 그가 행한 대로 반드시 갚아줄 거다라고 분명히 약속을 하세요. それぞれの行いに応じて報いが与えられると書いてあります。 자, 이 10가지 발판 봤어요. では、10個の土台を一緒に見ました。 자, 그게 진짜 사실이라면 ならばこれが本当に事実であ 자, る 우리 なら 진짜 、 사실이라면 생각해 봅시다. これが本当に事実であるならば考えてみましょう。 만약에 사실이라면 최고의 인생은 뭘까요? 事実であるならば最高の人生とは何でしょう。 그게 전도자의 인생이에요. それが伝道者の人生です。 더 이상 붙일 말이 없어요. これ以上何かを付け加える必要はあり 이 ません。 10가지가 정말 살아계신 하나님의 약속이라면 この10個の土台が本当に生きておられる神様のお話である 내가 なら、 하루를 살아도 전도자로 sa는 인생이 최고의 인생인 거예요. 一日を生きるにしても本当に伝道者として生きるのが最高です。 이 10가지 발판이 사실이라면 この10個の土台が事実であ 내 るなら、 인생을 어떻게 살아야 되는가 여러분 답은 나올 거예요. 私の人生をどのように歩むべきか皆さん答えは出ているはずです。 그래서 나의 인생 스토리가 ですので、私の人生のストーリー
りが 후대들에게 복음의 작품으로 전달되도록 하세요. 後代たちに福音の作品として伝わるようにしてく 딱 ださい。 후대가 여러분을 생각할 때, 後代たちが皆さんのことを考えるときに 야, 、 진짜 복음의 작품이다. ああ、本当に福音の作品だ。 그렇게 남겨질 수 있도록. そのように残るようにしてくださ 그러려면 い。 여러분들이 뭘 해야 되냐면요. ならば皆さんが何をすべきかと言いますと、 매 순간 내게 주신 이 소명과 사명을 잊으면 안 돼요. 毎瞬間私にくださった証明と使命を忘れてはならないわけです。 24시간 이 발판 위에서 내 인생이 어떤 인생인지를 확인하면서 살아가야 돼요. 24時間、私の人生がどのような人生なのか、この土台の上で、確認しながら生きなければなりま 그래야 せん。 작품으로 후대들 마음속에 남겨져요. それによって作品として後代たちの心に残るわけです。 결론입니다. 結論です。 우리가 오늘 처음 읽은 본문에 私たちが今日最初に読んだ本文のところにですね、 만일 우리가 믿음에 거하고 굳게 서서 흔들리지 않으면 もしも私たちが信仰に土台を据え、固く立ち、外れることがなくとどまるなら、 거룩하고 흠없고 책망할 것이 없는 자로 이 땅에 세우시겠대요. 本当に、責められることなく、また、基準のないもの、聖なるものとしてこの世に残るということで 저는 す。 그게 증인이라고 생각해요. 私はこれが証人だと思っておりま 저는 す。 그 약속을 믿어요. 私はこの約束を信じます。 제가 어떻게 하면 이 땅에서 증인이 됩니까? 私がどうすればこの世において証人となりますか？ 뭔가를 열심히 하면 됩니까? 何かを一生懸命すればいいですか？ 아니 아무리 열심히 해도 내 삶 속에 내가 흔들리고 있는데 いや、一生懸命しても、いくら一生懸命しても私の生活に私が揺れています。 내가 불신앙만 하고 있는데 私は不信仰だけしてい 그럼 ま 어떻게 す。 되겠습니까? ではどうなるんでしょうか？ 우리가 정말 이 믿음의 발판 위에 서서 私たちが本当に信仰の土台の上に立って、 흔들리지 않는다면 하나님께서 하시겠다고 약속을 하세요. 揺れなければ神がなさると約束しています。 저는 목회자를 초등학교 때부터 꿈꿨어요. 私は牧会者を小学校の時から夢見ていました。 물론 저를 통해 살리실 현장에 영혼들 많겠죠. もちろん私を通して、生かされる魂が現場に多くいるはず 근데 です。 저에게 붙이시는 평생의 성도들도 있어요. しかし私につけてくださる生涯の生徒もいます。 전 그 성도들을 향한 제 사명을 전 대학생 때 붙잡았어요. 私はその生徒に対する私のこの使命というのを大学の時に掴みました。 전 저에게 성도를 맡기신다면 그 성도를 향한 사명 두 가지를 가지고 있어요. 私に神が生徒をつけてくださるなら、その生徒に対して使命2つというのを持っています。 이제 그리스도를 알았으니 もうキリストが分かったので、 어떻게든 전도, とにかく伝道、 어떻게든 데리고와, とにかくずれてこい、 어떻게든 영접시켜. とにかく受け入れさせよ。 물론 맞을 수도 있어요. もちろん正しいと思います。 그 틀리다고는 얘기 안 해요. それが間違ってるとは言いません。 또 어쩌면 그게 지금까지 우리 복음운동의 흐름이었어요. しかし、ある意味これがですね、今までの私たちの福音運動の流れだったかもしれませ 복음이 ん。 너무 중요하니까 福音がものすごく大事なので、 이거 절대 놓치면 안 되니까 これを絶対逃してはいけないので、 사실 다른 거는 우리가 눈 감았던 부분이 너무 많아요. 実際他のところはですね、あまり見てないふりをしていたかもしれません。 그래서 본부에서도 다시 시작하는 거예요. で、それで本部も今新しく始めている 그래서 わけ 어제 です。 이상배 목사님이 나와가지고 그런 얘기를 하신 거예요. ですので、昨日、イサンベ牧師がですね、昨日の革新メッセージで、そのようなお話をされまし 저는 た。 지금 우리가 다시 시작해야 될 때라고 생각을 해요. 私たちが今、そのように新しく始めなければならない時だと思っています。 근데 저는 그게 뭐냐면요. しかし私がそれが何かと申し上げますと、 복음이 너무 중요하다 보니까 福音があまりにも重要であるために、 생명운동이 너무 중요하다 보니까 命運動が本当に大事なので、 어떻게 보면 다른 것들은 다 못 보채 하고 살았어요. ある意味、他のものは本当に見ていないふりをしま 근데 した。 이제 와서 보니까 しかし今振り返ってみると 우리 、 안에서 무너지는 거예요. 私たちの内側から崩れているわけです。 복음 가진 사람들이 흔들리고 무너지는 거예요. 福音を持っている者たちが揺れたり崩れています。 근데 저는 욕심인지 모르지만 しかし私が欲かもしれません 전 が、 절대 양보를 못 하겠어요. 私は絶対譲れません。 여러분이 복음으로 행복했으면 좋겠어요. 皆さんが本当に福音で幸せになることを願います。 전 여러분이 복음으로 승리했으면 좋겠어요. 私は皆さんが福音で勝利することを願い 전 ます。 진심이에요. これが私の本当の 여러분들이 気持 아무리 ちです。 전도를 잘해도요. 皆さんがいくら一生懸命伝道ができても、 여러분들이 행복하지 않다면 皆さんが幸せでなければ、 여러분들이 복음으로 충분하지 않는 모습이 보인다면 皆さんが福音で満たされていないというふうに見えたら、 전 너무 싫을 것 같아요. 私それが本当に嫌です。 전 양보 못 하겠어요. 私はそういうことを譲れません。 전 그 두 가지 사명을 가지고 있어요. 私はこの2つの使命を持っています。 그냥 그리스도 알았으니까 ただ、キリストを知っているから、 자 이제 그냥 전하자. じゃあ伝えよう。 이게 아니고 こういうことではなく、 다음 세대들도 次世代も 그냥 대충 지식으로 그리스도 알고 가자 이게 아니고
適当に知識でキリストを知って、それでいいではなく、 우리 1세대 목사님들이 一世代の牧師たちが 눈물 속에서 涙の中で、 고난 속에서 苦しみの中で、 사건 속에서 事件の中で、 문제 속에서 問題の中で 발견하고 깨달은 그 깊은 복음요. 発見して悟ったその深い福音、 모든 것을 버리고 선택할 만큼 너무나 소중한 그 복음이요. すべてを捨ててでも、選ぶしかなかったその貴重な福音を、 여러분들이 똑같이 그런 문제를 당할 필요는 없지만 皆さんが全く同じくそのような苦しみを味わう必要はありません 그 が、 복음의 비밀은 똑같이 여러분들이 누렸으면 좋겠어요. しかしその福音の秘密を皆さんが同じく味わうことを願います。 그래서 저는 이 두 가지가 함께 가는 게 제 사명이에요. ですので私はこの二つが、本当に並行することが私の願いです。使命 그리스도를 です。 전하는 그리스도의 사명. キリストを伝えるキリストの使命。 동시에 그리스도 때문에 행복한 것. 同時にキリストのゆえに幸せなこと。 그럼 그리스도의 복음 외에 또 뭐가 필요하다는 말입니까? ならば、キリストの福音以外に何かが必要だということですか？ 그게 아니에요. そうではありません。 정말 오직 그리스도라면 本当にただキリストであ 그 るなら、 그리스도 때문에 늘 행복하고 당연한 거잖아요. そのキリストのゆえに常に幸せなことを当然ではありませんか？ 진짜 최고의 보배 그리스도를 내가 가졌다면 本当に最高の宝、そのキリストを私が持っているなら、 모든 거 배려할 수도 있잖아요. すべてを配慮できるんじゃないですか？ 진짜 최고의 소망이 나에게 있다면 本当に最高の望みが私の内側にあるなら、 잠깐 힘들어도 인내할 수 있잖아요. 少し大変でも忍耐できるんじゃないですか？ 어차피 죽어 천국 갈 거면 どうせ死んで天国に行くなら、 죽을 때까지 어려움 속에서도 인내할 수 있잖아요. 死ぬ時まで本当に苦しくても忍耐できるんじゃないですか？ 진짜 묵상과 기도와 예배가 행복할 수 있는 거잖아요. 本当に黙想と祈りと礼拝が幸せなものじゃないですか？ 진짜 복음으로 충분하다면 本当に福音で十分なら、 내가 지금 손에 잡고 있는 건 놔도 되는 거잖아요. 私が今掴もうとするもの、それを手放してもいいんじゃないですか？ 제가 목회를 시작하기 전에 잡은 제 두 가지 사명이에요. これが私が牧会者になる前に掴んでいった使命2つでした。 저는 이게 다음 세대 목회자들의 사명이라고 붙잡고 있어요. 私はこれが次世代の牧会者たちの使命だと思っております。 복음과 福音と 복음화가 같이 가는 거예요. 福音化が並行すること。 복음을 가진 자와 福音を持っているものと 복음화된 자가 같이 가는 거예요. 福音化されたものが本当に並行すること。 저는 그게 저에게 허락하신 성도님들에 대한 사명이에요. これが神が私に許された生徒に対する使命です。 그래서 난 같이 갈 거예요. ですので私は一緒にやりたいと思います。 예수님을 사랑하는 그 뜨거운 마음과 イエス様を愛するその熱い思いと、 나에게 맡기신 그리스도의 사명. 私に与えられたキリストのその使 그거 命、 두 개 같이 가진 성도님들 세울 거예요. その2つを持った生徒たちを立てたいと思います。 잠깐 말이 이상한 데로 흘렀는데 少し話がそれましたけども、 10가지 발판 10個の土台です。 굳게 서세요. 皆さんその上に固く立ってください。 지금까지 어떻게 살아왔는지 저 부끄러운 일 아니에요. 今までどのように、生きてきたのか恥ずかしいことではありません。 지금부터 하나님 앞에서 今から神の御 우리 前で、 후대들 앞에서 広大の前で、 또 무엇보다 사단 앞에서 何よりもサタンの前で、 부끄럽지 않으면 돼요. 恥がなければいいのです。 그게 이상한 짓을 안 해야 된다, 참아야 된다 이 얘기가 아니에요. それがですね、変なことをしなければしてはいけない、我慢しようではありません。 넘어져도 이 발판 위에 넘어지세요. 倒れてもこの土台の上で倒れてください。 무너져도 이 발판 위에 있으세요. 崩れてもこの土台の上にいてください 그냥 。 그거예요. それです。 그러면 하나님이 이루세요. そうすると神がなさいます。 새로운 인생 시작되는 축복되는 일주일 되시길 예수님의 이름으로 축원합니다. ですので、新しい人生が始まる祝福の一週間になることを主の皆で祝福いたします。 하나님 감사합니다. 神様感謝いたします。 10가지 발판 위에 굳게 서게 하여 주시옵소서. 10個の信仰の土台の上に固く立ちますように。 하나님이 세우시는 참된 증인으로 설 수 있도록 축복하여 주시옵소서. 神が立てられる誠の証人となるように祝福してください。 말씀대로 인도받을 수 있도록 날마다 새 은혜를 허락하여 주시옵소서. 御言葉通りに導かれるように毎日新しい恵みをください。 예수님의 이름으로 감사하며 기도드렸습니다. イエス様の皆によって感謝しお祈りいたします。 아멘. アーメン。